สวัสดีครับ เอฟซีพ่อใหญ่การสู่ผู้สู่คน มื้อนี้พ่อใหญ่การมีข่าวดี ข่าวด่วน ข่าวเด็ด ข่าวดีเลยล่ะ มาบอกพี่น้องเอฟซีพ่อใหญ่การ โดยเฉพาะกลุ่มผู้นำชุมชนเนาะครับเนาะ กลุ่มผู้นำชุมชน ที่เป็นผู้ใหญ่บ้าน กำนัน สารวัตรกำนัน รวมไปถึงผู้ซอยผู้ใหญ่บ้าน แล้วก็ อสม. อสม. สู่ผู้สู่คนนี่ละเนาะครับเนาะ สามารถหาแหล่งเงินได้แล้วพี่น้อง หาแหล่งเงินได้แล้ว วงเงินสูงสุด 100,000 บาท นี่ ช่วงนี้นี่ ไผที่จนเงิน หรือว่าไผที่จับต้องเงินบ่ได้ หาเงินบ่ออก คิดบ่ออก บอกบ่ถืก หายืมพี่ยืมน้องก็แล้วเนาะครับเนาะ บ่มีเงินบัดนี้ เอาเฮ็ดจั่งใดบัดนี้ โอ้ย ทุกข์อยู่ในใจนี่พี่น้อง ทุกข์อยู่ในใจ นี่มาเบิ่งพ่อใหญ่การ พ่อใหญ่การพาไปแนะนำในส่วนของบริษัทที่สามารถ กลุ่มผู้นำตัวนี้เนาะครับเนาะ ที่เพิ่นอนุมัติให้กลุ่มผู้นำอย่างเดียวเด้ ผู้อื่นนี่ก็บ่ได้ เพราะหยังพ่อใหญ่การบ่ได้เป็นผู้ใหญ่บ้าน กำนัน หรือว่า อสม. ก็กู้บ่ได้เด้พี่น้อง เพราะฉะนั้นบริษัทนี่ ธนาคารนี่เพิ่นให้แต่กลุ่มผู้นำชุมชน โดยเฉพาะผู้ใหญ่บ้าน กำนัน สารวัตรกำนัน แล้วก็แพทย์ประจำตำบลจั่งซี้นี่ ได้อยู่ ผู้ซอยผู้ใหญ่บ้านก็ได้อยู่ แล้วก็ไผอีกอะ อสม. ก็ได้อยู่นี่ โดยเฉพาะกลุ่ม อสม. นี่พี่น้อง ต้องการเงินทุนเงินกู้ แหล่งเงินทุนเพื่อจะทำมาค้าขายต่อไป หรือว่าหยิบยืมมาให้ลูกหลานเงินด่วนนี่ อนุมัติภายใน 1 วัน เดี๋ยวพ่อใหญ่การจะพาไปเบิ่งเด้อ ว่าเป็นบริษัทอิหยัง ไปเลยพี่น้อง นี่พี่น้อง มาเบิ่งบริษัทลิ้มสุขใจจำกัด ออกสินเชื่อใหม่นี่ นี่ ให้แต่กำนันผู้ใหญ่บ้านและก็ อสม. เท่านั้นเด้พี่น้อง สินเชื่อลิ้มสุขใจ นี่พี่น้อง ให้กลุ่มผู้นำในชุมชนของเฮานี่ละนะ ได้เข้าถึง และก็ได้บ่ต้องได้เดือดร้อนเนาะครับเนาะ สามารถเข้าถึงวงเงินตัวนี้ได้ และก็สามารถที่จะบอกเพื่อนสมาชิกในกลุ่มของกำนันผู้ใหญ่บ้าน บอกต่อปากต่อปากกัน แล้วก็ค้ำกู้กันภายในสามคนนี่ วงเงินสูงสุด 100,000 บาทพุ้นเด้ วงเงินสูงสุดถึง 100,000 บาทพุ้นเด้ ก็ถือว่าบ่น้อยเด้พี่น้อง บ่น้อยเลยเนาะครับเนาะ ยามฉุกเฉินมา มันพึ่งพาไผบ่ได้ เพราะฉะนั้นก็นี่ละ เป็นอีกหนึ่งทางเลือก หรือเป็นอีกหนึ่งแนวทางพี่น้อง ที่พ่อใหญ่การได้นำมาให้กับกลุ่มผู้นำเฮาเนาะ กลุ่มผู้นำโดยเฉพาะโซนภาคอีสานเฮานี่ สามารถที่จะโทรไปสอบถาม โทรไปติดต่อสอบถามได้เลย ตามเบอร์โทรที่พ่อใหญ่การจะลงให้ ตัวนี้นี่พ่อใหญ่การการันตีได้เลยว่าแน่นอนพี่น้อง อนุมัติภายใน 1 วันเด้ อนุมัติง่ายสุดละเนาะครับเนาะ ในการกู้วงเงิน ไผเดือดร้อนก็ไปเบิ่งรายละเอียดกันกับพ่อใหญ่การไปเลยพี่น้อง ไปเบิ่ง บริษัทลิ้มสุขใจจำกัด ออกสินเชื่อใหม่ สินเชื่อลิ้มสุขใจ ทุนสร้างความสุขสำหรับผู้นำชุมชน สินเชื่อลิ้มสุขใจ ทุนสร้างความสุขสำหรับผู้นำชุมชน นี่พี่น้อง เพิ่นก็บอกว่า กู้เท่าที่จำเป็น ชำระคืนไหว เพิ่นว่ากู้เฉพาะที่จำเป็นหั่นละเนาะครับเนาะ จำชื่อสินเชื่อลิ้มสุขใจไว้ดีๆ เด้อพี่น้องนี่ อันนี้ชื่อเต็มๆ ก็คือบริษัทลิ้มสุขใจเด้อพี่น้องเด้อ สำหรับไอ้ตัวนี้ สำหรับวงเงินกู้นี่สูงสุด 100,000 บาทเด้ 100,000 บาท ระยะเวลาผ่อนสูงสุดนี่ก็คือ 36 งวด 36 เดือนนะ 36 งวด 36 เดือน อัตราดอกเบี้ย คิดแบบลดต้นลดดอก เทียบเท่าเป็นอัตราดอกเบี้ยแบบคงที่ จะตกประมาณเดือนละ 1.09 เปอร์เซ็นต์เนี่ยพี่น้อง อนุมัติได้ภายใน 1 วันทำการ เอกสารไม่ยุ่งยาก เชื่อถือได้ ดำเนินการภายใต้การทำงานของธนาคารแห่งประเทศไทย กะดอกเบี้ยกะถืกๆ หนึ่งเนาะครับเนาะ เงื่อนไขและคุณสมบัติ นี่มาเบิ่งเงื่อนไขและคุณสมบัติ ผู้ขอสินเชื่อต้องมีอายุ 20 ถึง 65 ปี อายุงาน 1 เดือนเป็นต้นไปก็สามารถยื่นกู้ได้ รวมกลุ่มกัน 3 คน ผลัดกันกู้ผลัดกันค้ำนั่นแหละพี่น้อง ผลัดกันกู้ผลัดกันค้ำเนาะครับเนาะ อันนี้ผู้ขอสินเชื่อในส่วนของคุณสมบัติเนาะครับเนาะ เอา เตรียมตัวจั่งใด เตรียมตัวจั่งใด นำเอกสารอะไรบ้างไปยื่น นั่นแหละ เพิ่นก็บอกว่าเอกสารที่ประกอบการขอสินเชื่อของผู้กู้และผู้ค้ำมี หนึ่ง พี่น้อง บัตรประชาชนตัวจริง สอง สำเนาใบแต่งตั้ง ก็คือตั้งแต่ผู้นำชุมชนนั่นแหละเนาะครับเนาะ สาม รายการเดือนย้อนหลัง 6 เดือน บัญชีย้อนหลัง 6 เดือนเด้อ สมุดบัญชีธนาคารที่รับเงินเดือน อันนี้หมายถึงกลุ่มผู้นำชุมชนเนาะครับเนาะ แล้วก็ อสม. หั่นละเนาะครับเนาะ แต่ว่าแต่ละคนก็เป็นมาหลายปีแล้ว ก็ยังบ่ทันได้ฮู้ว่าไปกู้เงินหม่องใดน้อนี่พี่น้อง อันนี้ละ มีหม่องเดียวนี่ละที่จะไปกู้ได้นะครับนะ มอบวัตถุ แล้วก็เพิ่นมอบนี่ เห็นบ่ เพิ่นมอบไอ้ประกัน PA ให้นำเด้ สินเชื่อเพื่อขอประกอบอาชีพสำหรับกำนัน ผู้ใหญ่บ้าน แพทย์ประจำตำบล ผู้ช่วยผู้ใหญ่บ้าน สารวัตรกำนัน นี่พี่น้อง บุคคลนี่จะสามารถกู้ของเพิ่นได้เด้ นอกนั้นบ่มีสิทธิ์กู้เด้ บ่มีสิทธิ์ได้กู้เลย แบบพ่อใหญ่กานต์เนี่ยบ่ได้เป็นผู้ใหญ่ บ่ได้เป็นกำนัน ก็บ่ได้กู้กับเขานี่ เปิดให้บริการ มี 13 จังหวัดตอนนี้ที่บริษัทเพิ่นอยู่นี่ บุรีรัมย์ นครราชสีมา มหาสารคาม สระบุรี ลพบุรี ขอนแก่น ร้อยเอ็ด ชัยภูมิ กาฬสินธุ์ สุรินทร์ ศรีสะเกษ ยโสธร อุบลราชธานี นี่ สมมุติว่าบ้านพ่อใหญ่กานต์อยู่อำนาจเจริญนี่ เฮาสามารถไปยื่นได้ที่ยโสธรก็ได้ หรือว่าอุบลราชธานีก็ได้ เนาะครับเนาะ ฟังมาถึงตรงนี้ ท่านใดสนใจไปยื่นกู้ที่ไหน นี่ เดี๋ยวเบิ่งเด้อพี่น้องเด้อ เบิ่งจับตาดีๆ เด้อ จดเบอร์โทรไว้ดีๆ ช่องทางการติดต่อเนี่ย โทร 02-114-7095 นี่ ไลน์ก็ลิ่มสุขใจเด้อพี่น้องเด้อ แอดไปได้ลิ่มสุขใจ ในส่วนของ Facebook ก็เข้าไปเบิ่งได้ บริษัทลิ่มสุขใจ ลิ่มสุขใจจำกัด บ่แม่นสุขเจริญเด้อพี่น้องเด้อ พ่อใหญ่กานต์เว้าผิด ไลน์นี่ลิ่มสุขใจเด้อพี่น้องเด้อ โอ้ อ่านผิดบ่นี่ฮะ Facebook กับบริษัทลิ่มสุขใจ เข้าไปเบิ่งรายละเอียดได้พี่น้อง เพิ่นมีตัวตนนะครับเนาะ บ่แม่นว่าเป็น 18 มงกุฎ หรือว่าบ่แม่นว่าเป็นพวกคอลเซ็นเตอร์อีหยังนะครับเนาะ อันนี้เนี่ยเชื่อถือได้ ที่พ่อใหญ่กานต์นำมาให้นี่ก็คืออยากจะซ่อยเหลือพี่น้องที่เป็นผู้ใหญ่กำนัน สารวัตรกำนัน หรือผู้ซ่อย หรือว่าในส่วนของผู้ที่เป็น อสม. พี่น้อง ที่ต้องการเงินเนาะครับเนาะ ที่ต้องการเงิน เงินด่วน เงินทันใจ บ่ฮู้สิหาหม่องใด บ่ฮู้จะไปกู้หม่องใด นี่ละ มีหม่องเดียวนี่ละ พ่อใหญ่กานต์ว่า พ่อใหญ่กานต์ว่าก็ถือว่าโอเคอยู่เด้ เนาะครับเนาะ ก็ถือว่าโอเคอยู่เด้ ในการกู้ ในการที่จะไปกู้ยืมเงิน หายากเด้พี่น้อง บริษัท ณ ปัจจุบันนี้เนาะครับเนาะ ที่จะปล่อยสินเชื่อ ที่จะปล่อยเงินกู้ให้กับพี่กับน้อง กับกลุ่มในส่วนของผู้นำชุมชนนี่ หายากเด้ มีแต่จะมา โอ้ย อีกจักหน่อยก็ซองมาซองมาเนาะครับเนาะ เวลามีการมีงานน่ะ ซอง โอ้ย เต็มบ้านเต็มเมืองพี่น้องเอ้ย หมุนเงินบ่ทันบัดนี้ เฮ็ดจั่งใดล่ะ เมียก็หาจนคับล่ะ เมียก็หาจนไขว้ล่ะ ไปหยิบยืมหมู่ญาติพี่น้องจนบ่มีล่ะ บ่ต้องไปหยิบยืมเงินอีกต่อไป บ่ต้องไปหยิบยืมเงินผู้ใดอีกต่อไปพี่น้อง เข้ามาบริษัทลิ่มสุขใจนี่เนาะครับเนาะ ได้เงินแน่นอน ทำการอนุมัติ 1 วันภายในทำการพี่น้อง สามารถค้ำกันได้พร้อม สามคนยื่นกู้สามคน ได้เบิดสามคน แต่ว่าให้ค้ำกันภายในสามคน ในกลุ่มสามคนนั่นล่ะ เอ้า มันก็ยังดีเด้อเนาะ มันเวลาเฮาจ่าย เฮาก็จ่ายเป็นงวด งวด เป็นรายเดือนไป เพิ่นก็หักเงินเดือนเฮาไป ก็ยังดีกว่าที่ว่าเฮาจะไปกู้นอกระบบแน่ หรือว่าไปกู้ ไปหยิบยืมเงินญาติพี่น้องแน่ อายเพิ่นเนาะครับเนาะ มาเอาพี้เด้อพี่น้องเด้อ จั่งใดจั่งใดก็ฝากไว้เนาะครับเนาะ คลิปนี้พ่อใหญ่กานต์ก็ฝากไว้ส่ำนี้เนาะครับเนาะ คลิปหน้ามาเจอกันใหม่ คลิปนี้ สวัสดีครับ